2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอาทิตย์ตี้ 17 เดือนเมษายน พุทธศักราช 2565 ซึ่งตรงกับเดือน 7 เหนือ เดือน 5 ใต้ แรม 1 ค่ำ ญาติโยม วันนี้เป๋นวันหยุด เนี่ย เป๋นวันหยุดของราชการบ้านเมืองวันสุดท้ายเนาะ วันสุดท้าย วันอาทิตย์ หลังจากตี้ได้หยุดยาวสงกรานต์มาตั้งแต่วันตี้ 13 14 15 16 17 นะ วันนี้ก็ญาติโยมตี้อยู่ในส่วนกลาง ไปทำก๋านทำงาน เฮ็ดก๋านเฮ็ดงาน ตี้ในจังหวัด ตี้ในเขตกรุงเทพฯ ปริมณฑล ก็จะปิ๊กกั๋นละนะ จะปิ๊กกั๋น ก็อยู่ในช่วงของ 7 วันอันตรายอยู่ ญาติโยม ก็มีคนเสียชีวิต รถไปชน ไปสลับ ไปคว่ำ แล้วก็มีเหตุก๋ารณ์เกิดขึ้นหลายอย่างหลายประก๋าน แล้วก็มีนางนึ่งขับรถเบนซ์ ญาติโยมนะ อายุ 30 ป๋าย เป๋นนางงาม เข้าประกวดนางงาม เอารถไปชน ไปชนเปิ้นตี้เปิ้นเป๋นรถแก๊ป รถอย่างตี้เปิ้นส่งอาหารนะ ตำรวจไล่ติไปหลายๆ กิโล บ่ยอมลงรถว่ะ บ่ยอมลงรถตี้จะพบปะกับตำรวจ อ้างตนตั๋วว่าเป๋นคนสติบ่ใค่สมบูรณ์ว่า ไปเยียะไปเลย ญาติโยมนะ ตั๋วเองขี่เถิงรถเบนซ์น่ะ นะ รถเบนซ์ เอาไปซิด เอาไปชนเปิ้น คนเซาะว่าหากิ๋น อย่างรถแก๊ป รถตี้เปิ้นส่งอาหารเนี่ย โอ้ ทุกข์ทนทรมาน ญาติโยม วันนึ่งเขาก็บ่ได้อยู่เนาะ เซาะว่าหากิ๋น ส่งเข้าตี้หั้นตี้ฮี้ เปิ้นสั่งไปแลบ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  อีดูเขาเด้อ เฮาอยู่บ้านอยู่จอง แล้วเฮาก็มีสตางค์ขี่เถิงรถเบนซ์น่ะ เป๋นนางงามอะ ญาติโยม แล้วก็บ่หื้อความสะดวกแก่เจ้าหน้าตี้ตำรวจ 5 ชั่วโมงว่ะ เปิ้นไล่ติไล่ไปปะปบอยู่ในรถเบนซ์ 5 ชั่วโมง เปิดแอร์ซึ่งอยู่อย่างนั้นน่ะ บ่ยอมฮับความจริงแต๊ มนุษย์คนเฮาเนี่ยเป๋นจานั้นน่ะ นะ แล้วก็มีหน้าในสังคมได้จาใด ญาติโยม เพราะฉะนั้นสิ่งตังหลายตังปวงนี่ เฮาต้องเผชิญกับความจริงตี้เฮาได้ประสบพบปะ บ่ว่าความจริงนั้นจะเกิดความเสียหาย เกิดความละอาย เกิดความเดือดร้อนแก่ตนเองคนอื่น ถ้าเฮาเปิดเผยความจริงมานี่ก็ต้องจ้วยกั๋น จ้วยกั๋น เพื่อจะยังสังคมหื้อเฮาอยู่ร่วมกั๋นอย่างสร้างสรรค์และมีความสุข ญาติโยมนะ เถิงวันสังคมนี่ซ่อนเร้น ซ่อนเร้นปิดบังอำพรางนี่บ่ได้นะ ญาติโยมนะ ซ่อนเร้นปิดบังอำพรางความชั่วความเสียหายของตนเองพ่อง แล้วก็กระทำผิดไปก็บ่ยอมรับ อันนี้แปลว่าซ่อนเร้น ซ่อนเร้น ปิดบังอำพราง ผิดกฎหมาย ผิดศีล ผิดธรรม นี่เฮาก็ต้องจ้วยกั๋น จันลงรักษา วันนี้เป๋นวันตี้ 17 และวันสุดท้ายละญาติโยมเน่อ วันสุดท้าย วันปากปี๋ละนะ ปากปี๋ วันนี้เปิ้นก็จะนิยมรับประทานอาหารตี้เป๋นมงคลนะ เป๋นผักไม้ไส้เขือ วันนี้เปิ้นจะแกงมะนูนนะ ญาติโยม แกงมะนูน เอาผักละอ่อยหื้อหน้อย แล้วก็เอาผักละอ่อย เอาผักแคอ่อยหื้อหน้อย แล้วก็ใส่บะเขือส้ม แล้วก็แกงใส่แคบหมู แกงใส่ปลาทูเก็ม เนี่ย น้ำมันข้นๆ นะ ดีรสเค็มๆ หื้อหน้อยเนี่ย เปิ้นจะแกงมะนูนกิ๋นนะ แกงมะนูนกิ๋น นอกจากนั้นผักอันอื่นตี้มันกุ้มปี๋กุ้มเดือนก็คือ ยำผักกุ่ม ยำผักกุ่ม ผักกุ่มใหญ่ต้นใหญ่นี่นะ คือมันกุ้มปี๋กุ้มเดือนว่ะ แล้วก็แกงผักกุ่มใส่หมูสามจั๊น เอ นี่เป๋นสิ่งตี้เป๋นมงคล วันนี้ก็ยังกิ๋นผักกิ๋นไม้กั๋นอยู่เน่อ ญาติโยม กิ๋นผักกิ๋นไม้ หลังจากกิ๋นเนื้อกิ๋นจิ๊นกั๋นมาหลายวัน วันนี้เป๋นวันสุดท้าย ก็ยังมีโอกาสตี้จะได้ปู๋จงปู๋จาเตียน ส่งเคราะห์ลดเคราะห์สืบจะต๋าฮับโจ้ค วันนี้ก็ทำกั๋นไป ญาติโยม ต๋ามจารีตประเพณีตี้เฮามีอยู่ อยู่ตี้ไหนก็หื้อเอาไฟบ้านนั้นเป๋นสนะเป๋นตี้เปิ้ง ดูสังคมทั่วไปเปิ้นอยู่จาใดกิ๋นจาใด ดำเนินชีวิตอย่างใด เฮาจะไปเอาเอ้ตั๋วตั๋วเก่าว่า เออ ญาติโยมเฮาร่วมกั๋น ก็สรุปแล้วว่า สงกรานต์ปี๋ใหม่นี่ก็คือสังขารล่องวันตี้ 14 นะ ต๋ามปกตินะ ตี้จริงเฮาก็ถ้าเถลิงศกปี๋ใหม่ เปลี่ยนศักราชใหม่ก็ตั้งแต่วันตี้ 13 เมษา อันนี้สากลทั่วโลก ตี้ตางประเทศชาติบ้านเมืองเฮาประกาศสงกรานต์นะ ประกาศสงกรานต์ เอาตั้งแต่ 13 14 15 16 17 วันนี้วันสุดท้ายละ วันสุดท้าย หยุดก๋านหยุดงานกั๋นมา แล้ววันพูกนี้ก็เริ่มเฮ็ดก๋านเฮ็ดงานละ วันตี้ 18 เนี่ย ญาติโยม ใผมีก๋านงานหยังคงค้าง ก็ทำก๋านทำงานกั๋นไป งานคือเงิน เงินคืองาน บันดาลสุข ถ้าเฮาบ่เฮ็ดก๋านเฮ็ดงาน บ่เยียะก๋านเยียะงานเนี่ย เงินทองเฮาจะได้ตี้ไหนมา ญาติโยมนะ งานนี่จะไปเลือกงาน จะไปเลือกงาน ถ้าเลือกงานเนี่ย ญาติโยม อยากจะทำงานเบาๆ ได้สตางค์นักๆ นี่ มันบ่มี มันบ่มีเน่อ เฮาจะต้องตรากตรำทำงาน อย่างหลวงป้อเกยไปอยู่ตี้อเมริกานะ ญาติโยมนะ หมู่ปี้น้องคนไทย คนลาว คนเวียด คนเวียดนามเนี่ย ไปเยียะก๋านเยียะงาน เริ่มแรกเปิ้นไปทำความสะอาด ญาติโยม ไปทำความสะอาด ไปคลีน ไปทำความสะอาด เช็ดถูห้องอาหารพ่อง โรงแรมพ่อง ตี้พักพาอาศัย เริ่มต้นตี้หั้น แล้วก็ไปเรียนภาษาอังกฤษ อู้จ๋าสนทนากับผู้คนฝรั่ง จ๋นคล่องแคล่วว่องไว เถิงจะขยายงานขึ้น เริ่มต้นไปทำงานตี้ต่ำๆ ก่อน อาจจะไปดายหญ้า อาจจะไปตัดหญ้า อาจจะไปดูแล ไปคลีน ไปทำความสะอาด เป๋นคนฮับใจ๊คนฝรั่งตี้เมืองนอกนะ ญาติโยม เอาเข้า เข้าอย่างก็ เอาเมื่อเฮาฮู้ฮ่อม ฮู้ฮู ฮู้ฮอย แล้วเฮาก็ค่อยเติบโตไปนะ อย่างปี้น้องคนไต ปี้น้องปะหล่อง ตี้ไปเป๋นลูกจ้าง ไปทำงานร้านอาหาร อย่างบ่าเดี่ยวนี้เป๋นเจ้าของร้านอาหารนะ ปี้น้องไตเนี่ยนะ ไปฮู้ฮ่อมฮู้ฮู ญาติโยม ไปฮู้เกี่ยวกับประกอบอาหาร อย่างยกตั๋วอย่างเช่นว่า ไส้อั่วบ้านอิฐเนี่ย ไส้อั่วบ้านอิฐ มันจะเกิดขึ้นตี้บ้านดงปะลันแม่แตงนะญาติโยมนะ เปิ้นเขียนป้ายว่าไส้อั่วบ้านอิฐ เฮาจะเอารสอะหยัง รสเผ็ดกา รสจืดกา รสผสมกา ผลปรากฏว่าเฮาไปซื้อเนี่ย เปิ้นก็ทำอร่อยจริง แต่ผู้ตี้จัดก๋านบริหารงาน เป๋นปี้น้องไตว่ะ ญาติโยม ปี้น้องไตเหมาไปละ เพราะว่าคนเจ้าของนั้นเปิ้นแก่ เปิ้นแก่ เปิ้นก็บ่เยียะละ บ่เฮ็ดบ่ทำละ เปิ้นก็เอาสูตรนั้นไป ขายไส้อั่วโตย ปิ้งบ่าถั่วเน่าแคบโตย ปิ้งถั่วเน่าแคบนะ อันนี้เปิ้นบ่ลืมรีดลืมรอย ปี้น้องไตใหญ่ เป๋นเจ้าของกิจก๋านหลายอย่าง ญาติโยมนะ และก็สิ่งตี้เฮาหันในปัจจุบันนี้คือก๋านก่อสร้าง เนี่ย ก๋านก่อสร้าง ก๋านก่อสร้างห้างแป๋งปูกระเบื้อง เป๋นโบกเป๋นฉาบ เป๋นก๋านรับเหมางานน่ะ ปี้น้องไตเน่อ บ่าเดี่ยวนี้นะ ปี้น้องไตใหญ่ ขั้นแรกก็ได้มีหยัง ญาติโยม เปิ้นไปเป๋นลูกจ้างเปิ้น ลูกจ้างอะ เอาหยัง เอาค้อนนี่ เอาค้อน ค้อนตี๋ตะปูน่ะ เอามาใส่เหน็บเอว เท่ ใจ๊หมวกกะโหล่ หมวกพนักงาน หมวกคนงานน่ะ สูบเหีย นี่ มีตลับเม็ด ตลับเม็ดไปตวย เอาเข้าชำนาญน่ะ ญาติโยมชำนาญก๋านกึ๊ดก๋านสร้าง เหมางานละ เหมางานละ ปี้น้องคนไทยก็บ่ใค่เยียะก๋านละ ปี้น้องไตก็เลยเป๋นเจ้า เป๋นผู้รับเหมางาน มีบางคนก็มีรถยนต์ขี่ มีตี้บ้านตี้จองตี้พักพาอาศัย ได้รับความตุ๊กข์ยากลำบาก จ่างเตศจ่างแดนมา มาสร้างหลักปักฐานเมืองไทย แต่อยู่ตวยกั๋นนี่จะไปจังกั๋น ปี้น้องไตเนี่ยนะ มันไปจังกั๋น เกลียดกั๋น ขอยกั๋นนี่บ่ได้ นะ จะไปขอยกั๋น คนไหนหมั่น คนไหนขยัน ขับรถขับรางกับเจ้านายเปิ้นฮัก ข้อสำคัญคือความซื่อสัตย์เนี่ย ซื่อกินไม่หมด คดกินหมดนะ ญาติโยม ถ้าบ่สัตย์บ่ซื่อ ไปอยู่กับเจ้านาย อยู่กับผู้จัดก๋านนี่ เออ บ่ได้ละ แต่ซื่อกินไม่หมด คดกินหมด ญาติโยมต้านสาธุชน นี่ฝากไว้ วันนี้กิจก๋านงานตี้จะต้องไป วันนี้ตางวัดแม่มาวหนองบัวเน่อ วัดปทุมวาส วัดหลวงพ่อพระครูอดุลธรรมโสภิต แม่มาวหนองบัว เปิ้นจะสรงน้ำพระธาตุ สรงน้ำพระธาตุ แล้วก็ทำบุญสืบจะต๋า ก็ได้นิมนต์สังฆะพระสงฆ์ไปร่วม นี่ก็สัก 9 โมงก็จะได้เดินทางไปกิ๋นแก๋งผักแก๋งไม้ เปิ้นจะเลี้ยงแก๋งผักแก๋งไม้ ต๋ำส้มบ่าโอพ่อง ต๋ำส้มบ่าม่วงพ่อง เออ ยำส้มบ่าม่วง อะหยังต่างๆ นี่เป๋นแก๋งผักฮ้วนผักเซ็ง นี่ของปากปี๋ แล้วนอกจากนั้นต้องประชาสัมพันธ์บอกญาติโยมว่า ท่านตี้มีจิตศรัทธาอยากจะเป๋นเจ้าภาพ อยากจะเป๋นเจ้าภาพ ในก๋านสร้างอุโบสถ อุโบสถตี้วัดพระธาตุเฉลิมพระเกียรติ หลวงพ่อท่านเจ้าคุณพระราชกิตติสุนทร ต๋อนนี้เปิ้นประดับประดาอุโบสถโดยกระเบื้องตะกั่ว กระจกตะกั่ว ญาติโยมเนี่ย ไปเป๋นเจ้าภาพซื้อกระจกจืน กระจกจืนเนี่ย ตังปื๊นมันจะเป๋นจืน ตังบนมันจะเป๋นกระจกสีต่างๆ เปิ้นจะเอาประดับประดาหน้าต่างบนคอเสาอย่างเนี่ย สวยสดงดงาม เปิ้นจะหากระจกอยู่ประมาณ 100 กิโล ญาติโยม 100 กิโล แต่กระจกนี่มันแปงเนี่ย ตังลุ่มมันเป๋นจืน ตังหลังมันเป๋นนั้นกระจกสีต่างๆ เปิ้นจะเอาไปติดอย่างโบราณแต่ก่อนเนี่ยนะ หน้าแดด หน้าบัน จ่อฟ้าปันลมเนี่ย เปิ้นจะใจ๊กระจกจืนเนี่ยนะ กิโลละ 2,500 บาทนะ 2,500 บาท โดยจะให้จะฮอมกั๋น เป๋นเจ้าภาพสักกิโล ก็ติดต่อมาตี้หลวงพ่อนี่ก็ได้ หรือจะเดินทางไปผ่อ ตี้วัดพระธาตุเฉลิมพระเกียรติ มันอยู่ตี้ไหนญาติโยม ก็อยู่ตี้เวียงหวายนะ เวียงหวาย เฮาขึ้นดิ่งเวียงหวายไป ถ้าเลี้ยวขวานี่ก็ไปพบว่าบ้านหัวฝาย พบพระเจ้าใหญ่ พระเจ้าใหญ่บนดอย พระธาตุศรีมหาโพธิ์ ถ้าเลี้ยวซ้ายเนี่ย เลี้ยวซ้ายขึ้นไปก็ไปพบวัดพระธาตุเฉลิมพระเกียรติ ท่านเจ้าคุณเปิ้นไปพัฒนาตี้หั้น เป๋นเวลาเกือบจะ 20 ปี๋ละญาติโยม โอ้ ก้างกุ่งรุ่งเรือง ต๋อนนี้เปิ้นจะสร้างอุโบสถ สร้างโบสถ์ สร้างโบสถ์แบบประยุกต์แบบโบราณ สืบสานหื้อลูกหลานได้ไปไหว้ไปสาสักการะบูชา เป๋นแหล่งท่องเที่ยว เป๋นแหล่งท่องเที่ยว และตี้หั้นเปิ้นก็มีกาแฟตวยเน่อ กาแฟท่านเจ้าคุณ กิ๋นแล้วมีทุนหื้อลูกหลานได้ทำงานต่อไป ละอ่อนเป๋นศูนย์รวมของวัฒนธรรมไต วัฒนธรรมปี้น้องไต เปิ้นจะมีศูนย์ ไปผ่อไปกอยกั๋น แต่งตั๋วอย่างนั้นอย่างนี้นะ ปี้น้องไต ไตตี้ไหนพ่องมีหั้น เป๋นจุดศูนย์รวม เฮาก็ไปแอ่วไปผ่อไปกอยกั๋น นี่ก็ต้องขออนุโมทนาเน่อ เป๋นเจ้าภาพ หลวงพ่อก็จ้วยเปิ้นไป 2 กิโล 2 กิโล กิโลนึ่งก็ 2,500 2 กิโลก็ 5,000 วันหลังก็จะได้เอาปัจจัยไปมอบหื้อท่านเจ้าคุณพระราชกิตติสุนทร เถิงตี้เปิ้นได้เป๋นเก๊าเป๋นกั๋นกึ๊ดสร้างอุโบสถไว้ตี้วัดพระธาตุเฉลิมพระเกียรติ นี่เป๋นส่วนนึ่งต้านนึ่ง และแหมต้านนึ่งเรื่องนึ่งนั้นก็คือก๋านได้ร่วมด้วยช่วยกั๋นบวชสามเณรภาคฤดูร้อน อันนี้หลวงพ่อก็เป๋นพระอุปัชฌาย์ เป๋นพระหื้อบวช แต่เจ้าหน้าตี้จัดก๋านนั้นก็มีหลายต๋นหลายองค์ คณะครูบาอาจ๋ารย์ตี้สอนโรงเรียนวัดพระบาทอุดมศึกษา โรงเรียนนี้คือก๋านเฮียนก๋านศึกษาของพระเณรนะญาติโยมนะ พระเณรมาบวชตี้นี่ก็มีโอกาสได้เฮียน ม.1 ม.2 ม.3 แต่ต้องจบ ป.6 ก่อน ป.6 ก่อน บางคนก็ลูกหลานยังบ่จบสักกะสักงะ มาขอบวชวะ มันบ่ได้นะ ญาติโยมต้องจบ ป.6 ป.6 แล้วก็เฮียนต่อไป ม.1 ม.2 ม.3 ม.4 ม.5 ม.6 จบตี้นี่แล้วก็ไปเฮียนปริญญาต่อตี้เจียงใหม่ ตี้ละปูนก็ได้ ตี้ไหนก็ได้ นี่ใผจะเป๋นเจ้าภาพ เปิ้นจะบวชวันตี้ 25 เน่อ ญาติโยมเน่อ วันตี้ 25 นี่บวชสามเณรภาคฤดูร้อน ต๋อนนี้ได้ฮับทราบข่าวว่าได้ฮับสมัครแล้ว ส่วนมากละอ่อนก็ปี้น้องชาติพันธุ์ นานาพันธุ์ ชาติพันธุ์ก็คือปี้น้องลูกหลานคนไตพ่อง ปี้น้องลูกหลานปะหล่องคนเมือง ตี้บ่สามารถตี้จะเฮียนต่อข้างนอกได้ เพราะความตุ๊กข์ความยากความลำบาก ก็มาเปิ้งพระอาศัยใบบุญ ร่มผ้ากาสาวพัสตร์ เป๋นรุ่นเป๋นรุ่นไปญาติโยมนะ เปิ้นจะบวชกั๋นนี่ก็ ถ้าใผจะเป๋นเจ้าภาพ แต่คนตี้มาบวชนั้นบ่ต้องเสี้ยงสตางค์สักบาท ญาติโยม บวชฟรีเรียนฟรี แต่เฮาเป๋นเจ้าภาพอุปถัมภ์ เป๋นป้อออกนี่นะ เป๋นป้อออกแม่ออก เนี่ย ต๋น 1,000 บาทเน่อ ต๋น 1,000 บาท ติดต่อตี้วัดพระบาทอุดม ตี้ครูบาอาจ๋ารย์ ตุ๊ปี้บูม อาจ๋ารย์บูม ตี้วัดชัยมงคล หนองพะนัง โป่งน้ำฮ้อน ตี้วัดเสาหิน อาจ๋ารย์พระใบฎีกาสมจิต ตี้วัดต้นหนนก็คือต้านอาจ๋ารย์พระปลัดขจรศักดิ์ นี่เป๋นครูใหญ่ เป๋นผู้อำนวยก๋าน แล้วก็ตี้วัดเทพอำนวย ตี้เจ้าคณะต๋ำบลโป่งน้ำร้อน หลายๆ ตี้หลายวัด ตี้สันป่ายางก็ตี้ต้านอาจ๋ารย์พระครูเกษมศิลสัมพันธ์ ตี้เป๋นครูสอน ติดต่อได้หลายตี้นะ ลูกหลานไปฝากบวชเฮียนภาคสามเณรภาคฤดูร้อน บวชวันตี้ 25 นะ 25 ไปเถิง 30 เปิ้นจะอบรมเหียก่อนเนาะ และงานนึ่ง วันตี้ 24 วันตี้ 24 นี่ก็ทางปี้น้องญาติโยมตี้ฟังคลื่นสีขาว วิทยุธรรมะ ตี้เปิดเฮาฟัง มีคณะพระวิทยากร ซึ่งออกรายก๋านตั้งแต่ตี 3 ตี 4 ตี 5 มา ผลัดเปลี่ยนเวียนกั๋นมาหื้อความสุข แต่ศรัทธาญาติโยมเปิ้นจะได้รวมกั๋นไปสระเก๊าดำหัวปี๋ใหม่เน่อ ญาติโยมตี้พระธาตุสองปี้น้อง พระธาตุสองปี้น้อง ตี้เขตต่อดอยสะเก็ดกับเวียงป่าเป้า สองเขต เจียงฮายกับเจียงใหม่ วันตี้ 24 เนี่ย เป๋นวันอาทิตย์นะ ญาติโยม ติ๊ดหน้าเนี่ย ห่าง 7 วัน วันตี้ 24 9 โมง เปิ้นหื้อไปจุไปจุมกั๋น และของเฮาตี้เอาไปบ่ต้องแป๋งอะหยังไป เพียงแต่เอาผลหมากรากไม้ เปิ้นจะแป๋ง เปิ้นจะทำซาเปาะ ซาเปาะข้าวบาตรไว้ เอาไปใส่อย่างเปาะข้าวบาตรน่ะ ใส่นั่นนี่หน้อย นี่หน้อย หื้อมันครบ 35 เปาะ เสร็จแล้วก็ใผจะปักยอดมันเป๋นก๋านส่วนตั๋วก็เปาะละปัน ญาติโยมเน่อ เป๋นค่ารถค่ารางตี้ครูบาอาจ๋ารย์เดินทางไปฮับน้ำขมิ้นส้มป่อย ตี้เฮาจะได้ไปสละสลงอดีตต้านเจ้าคณะอำเภอเวียงป่าเป้า ต้านมหาทรัพย์นรินโท อดีตเจ้าคณะอำเภอดอยสะเก็ด พระเดชพระคุณหลวงพ่ออดีตเจ้าคณะจังหวัดเชียงใหม่ ญาติโยมก็ไปพร้อมสรรพกั๋นเน่อ ใผใค่ไปหันไปฮู้ว่าต๋นนั้นต๋นนี้ ตุ๊ลุงยอง หล่ออย่างใด อู้จ๋าเป๋นจะใด เปิ้นก็จะสแตนด์บายอยู่ตี้หั้น ญาติโยมนะ เดี๋ยวน้ำขมิ้นส้มป่อย ก่อนนั้นเปิ้นจะมีก๋านเจริญพุทธมนต์ เสกซ้อมน้อมยศ น้ำขมิ้นส้มป่อยก่อน เพื่อจะได้เอาไปสละสลงองค์พระธาตุ และสุมาคารวะครูบาอาจ๋ารย์ และครูบาอาจ๋ารย์ตี้จัดก๋านจัดงาน คือธรรมะคลื่นสีขาวต่อไป เอาละ ญาติโยมต้านสาธุชน วันนี้ได้มาปะมาปบกั๋น เป๋นวันปากปี๋ เป๋นวันสุดท้ายของเทศกาลสงกรานต์ 2565 วันอาทิตย์นะ เป๋นวันสุดท้ายก๋านทำก๋านทำงาน วันพรุ่งนี้ก็เข้าสู่หลักของปกติ ไปอยู่ตี้ไหน ไปจากบ้านจากจองก็จะกลับไปตี้ทำงานของใผของมัน เฮ็ดก๋านเฮ็ดงานกั๋นต่อไป เอาวันนี้ขอความผาสุก ความเจริญ ความมีธรรม จงบังเกิดมีแก่ป้อออกแม่ออกศรัทธาญาติโยมต้านสาธุชน ปี๋ใหม่สงกรานต์ปี๋นี้ เฮาได้ตานขันโตกขันข้าวหื้อป้อหื้อแม่ ได้ขนซ้ายเข้าวัด ได้ตัดจ้อตัดตุงไปปักเป๋นตั๋วเปิ้ง 12 ราศี ขอบุญญาราศีได้ฟังเทศน์ฟังธรรมตังหลายตังปวง จงปกปักรักษาอำนวยอวยพร หื้อแก่ศรัทธาญาติโยมต้านสาธุชนทุกท่าน หื้อได้มีความสุขเน่อ มีความสุขก๋ายสุขใจ๋ นิราศจากโรคภัยไข้เจ็บ อุปัทวะกังวลอันตรายตังหลายตังปวง หื้อประกอบไปด้วยจตุรพิธพรชัยตังสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ มีปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติทุกทิวาราตรีกาล เหมือนกั๋นทุกรูป ทุกท่านทุกคนด้วยเทอญ แม่น้ำสายใหญ่จากใต้ลงเหนือ เกื้อหนุนจุนเจือเหล่าชาติเชื้อเมืองฝางนานมา น้ำกกท่าสะฝาง สายเลือดคนเมืองล้านนา รุ่งเรืองฟูเฟื่องทั่วหน้า เมืองทองผ่องฟ้าอำไพ เมืองฝางเมืองใหญ่คู่กับแม่อายชัยปราการ พุทธสถานศักดิ์สิทธิ์เนิ่นนานอนุรักษ์คงไว้